แม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องแอดภูมิ Official เนาะ มื้อนี้แอดภูมิก็สิมาตามแนวทางหวยลาวสตาร์พี่น้องเนาะ ของงวดวันที่ 29 เนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะ ให้เด่น 9 กับ 0 เนาะพี่น้องเนาะ บัดนี้เบิ่งผลมันออกนำกันพี่น้อง ข้างบนเด้อพี่น้องเด้อ 510 ข้างล่างออก 33 มีบ่พี่น้อง มาที่ 01 เนาะ ตัวที่แอดภูมิเจาะให้เลยเนาะ นี่มาตัวกลับเนาะพี่น้อง เข้าที่ 0 เนาะ มาที่ตัวเจาะให้เลยเนาะพี่น้องเนาะ สำหรับลาวสตาร์เนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ มื้อนี้ก็ไผได้แอดภูมิก็ดีใจนำเนาะพี่น้องเนาะ นี่ก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮา ก็ไปตามกันต่อเลยเนาะพี่น้องเนาะ ของงวดวันที่ 30 มีนาคมเด้อพี่น้องเด้อ บัดนี้สำหรับลาวสตาร์เนาะ นี่ก็ถือว่าปังพี่น้อง เข้าที่ 0 10 ตัวกลับเนาะพี่น้องเนาะ ไปตามกันต่อเลยพี่น้อง ก็ฝาก FC บ่าวภูมิมากดติดตามช่องแอดภูมิ Official หน่อยเด้อพี่น้องเด้อ สำหรับแนวทางหวยลาวสตาร์เนาะพี่น้องเนาะ นี่ สำหรับตัวเด่นเนาะพี่น้องเนาะ แอดก็สิให้ลงในนี้ เด่นเนาะ แอดให้เด่นไปที่ 6 กับ 7 เด้อพี่น้องเด้อ ในลาวสตาร์อื่นให้เด่น 6 กับ 7 เนาะพี่น้อง เด่น 6 กับ 7 เนาะ สำหรับลาวสตาร์เฮา 510 92 ก็มาจับคู่นำกันเนาะพี่น้องเนาะ บัดนี้ บางเทื่อบ่าวภูมิจับให้มันก็บ่มาเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง เดี๋ยวแอดสิจับให้เนาะ 62 63 64 69 72 73 74 79 นี่เนาะพี่น้องเนาะ บัดนี้ก็ตัวมาเจาะเนาะ ที่มักเนาะพี่น้อง อันนี้คือแอดมักเนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ ไผมักก็ตามเนาะพี่น้องเนาะ บ่มักก็เลื่อนผ่านเนาะ แอดก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง ชุดสามตัวเนาะพี่น้องเนาะ นี่แหละตัวเด่นนี่แหละพี่น้อง นี่คือชุดสามตัวเนาะ 176 พี่น้อง นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องแอดภูมิ Official ด้วยพี่น้องเด้อ สำหรับคลิปนี้เนาะ แอดภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ เดี๋ยวจะมาพ้อกันคลิปหน้าเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สบายดีครับ